안녕하세요, 땅입니다. 제가 오늘 당발 영상을 올리기로 해서 약속대로 오늘 당발 영상을 찍었어요. 그런데 어떻게 된지 모르겠는데 핸드폰 오류 때문에 찍은 영상이 다 날라갔거든요. 그래가지고 제가 뭐 편집도 할 수 없고 어쩌다 저쩌다 보니까 또 이렇게 제 책상에서 찍는 게 아니고 이렇게 검은 화면에서 이렇게 말만 하게 되었습니다. 먼저 당발되신 분은 악마초코님이세요. 되게 소통도 생각보다 잘해주시고, 그리고 당발되면 선물도 주신다 하시고, 등등 많은 가산점 얻는 방법으로 가산점을 많이 얻어서, 그분이 두 번째로, 이름이 많이 들어가셨어요. 그래가지고, 뽑히신 것 같아요. 그리고 많은 분들 참여 많이 해주셨는데 진짜 너무 죄송하고 다음에 더 큰 이벤트로 찾아뵙도록 하겠습니다. 영상 많이 올리지 못하지만 가끔씩 올리는 영상도 댓글 많이 달아주시고 많이 사랑해주셨으면 좋겠어요. 지금까지 땡이었고 좋아요와 구독 꼭꼭 눌러주세요. 안녕.